हेलो हाय फ्रेंड्स, నేను మీ బాబు, మీరు చూస్తున్నారు బాబు టీవీ ఛానల్. బై मैं हूं आपका బాబు, आप देख रहे हैं कि బాబు టీవీ ఛానల్. ఫ్రెండ్స్, మన ఫ్యామిలీ మెంబర్స్ అందరి కోసము ఒక రెండు పుంజులు అనేవి సేల్ పర్పస్ కోసం తీసుకురావడం అనేది జరిగింది వెస్ట్ గోదావరి ఏరియా నుంచి. भाई इसमें है दो मुर्गा सेल के लिए है. इसमें एक पट्टा है, एक मुर्गा है, दोनों है. इसका डिटेल आपको बताया जाएगा. ఫ్రెండ్స్, దీంట్లో కనబడుతున్న ఈ నెమలి పిచ్చికవన్నీ గౌడు పుంజు ఏదైతే ఉందో దీని యొక్క హైట్ వచ్చేసి 22. సో దీని యొక్క వెయిట్ వచ్చేసి 2.5 కేజీలు. సో దీని యొక్క వయసు వచ్చేసరి మనకి 10 నెలలుగా మనకు చెప్పడం జరిగింది. సో మీకు ఎవరికైనా కావాలి, ఇంట్రెస్ట్ ఉంటే మాత్రము ఈ అడ్రస్ వచ్చేసి వెస్ట్ గోదావరి జిల్లా ఆకువీడు మండలం चरक मिल నుంచి नागराज गारी वीडियो मन की पंपिंचడం జరిగింది. भाई वेस्ट गोदावरी से वाला वीडियो अपने पास आया सेल के लिए है. सो आप लोग किसी को भी जाए तो इसका प्राइस दोनों, एक और मुर्गा है, दोनों मिला के बताया है. इसका हाइट 22 है, इसका वजन 2.5 केजी का है, इसको उम्र 10 महीना का है. సో అదేవిధంగా ఫ్రెండ్స్, దీంట్లో కనబడుతున్న ఈ మైలా డ్యాగ్ పుంజు చూడండి ఫ్రెండ్స్, డ్యాగ్ మైలా. సో దీని యొక్క హైట్ వచ్చేసి 23, దీని యొక్క వెయిట్ వచ్చేసి 2.5 కేజీలు. సో దీని యొక్క వయసు వచ్చేసరికి 12 నెలలుగా మనకు చెప్పడం జరిగింది. भाई इसमें है जो दोवर कलर का है, दुवर हम लोग लाका बोलते हैं, दुवर लाका. सो इसका हाइट है 23 हाइट है, इसका वजन है 2.5 केजी का है, इसका उम्र 12 महीना का है. ये दोनों मिला के 12,000 रुपये करके इनका प्राइस बता चुका है. सो आप लोग किसी को भी चाहिए तो भाई का नंबर पे కాంటాక్ట్ कर सकते हो. ఫ్రెండ్స్, ఈ రెండు కలిపి మనకి 12,000 రూపాయలుగా దీని యొక్క ధర చెప్పడం జరిగింది. సో వీటి యొక్క దెబ్బలాటలు కానీ వీడియోస్ ఏమైనా కావాలి అంటే నాగరాజు గారి నెంబర్ అని టైటిల్లో ఇస్తాను. మీరు అక్కడ చూసి నాగరాజు గారికి కాల్ చేసినట్లయితే దీనికి సంబంధించిన ఫొటోస్ కానీ వీడియోస్ కానీ ఇంకేమన్నా ఫర్దర్ వీడియోస్ ఏమన్నా కావాలన్నా కానీ మీ యొక్క వాట్సాప్ నెంబర్కి అనేది పంపించడం అనేది జరుగుతుంది. ట్రాన్స్పోర్ట్ డీటెయిల్స్ అయితే మీరు బ్రదర్కి కాల్ చేయగలరు. भाई आप लोग किसी को ट्रांसपोर्ट डिटेल्स वगैरह भाई का नंबर पे कांटेक्ट करो. सो फ्रेंड्स, थैंक यू, जय हिंद, थैंक यू फॉर ऑल.